무는 껍질째 사용하므로 깨끗하게 세척하여 물기를 없애 썰어줘요. 배는 껍질을 벗기고 과육만 작게 썰어줍니다. 대추는 주름진 부분을 솔로 씻어주세요. 돌려 깎아 씨를 발라내고 채썰기 해줍니다. 생강도 껍질째 사용할 거라 깨끗하게 세척합니다. 납작납작 썰기 해주세요. 레몬도 껍질째 사용할 거라 깨끗하게 씻어주세요. 씨를 발라 슬라이스 해줍니다. 깜초 작은 한 조각은 흐르는 물에 씻어 준비합니다. 꿀을 넣고 중불로 뭉근하게 끓여줍니다. 체에 걸러 드실 때 따뜻하게 데워 시나몬 가루 약간 넣어 마시면 효과가 더 좋아요.